เพื่อป้องกั๋นเหล่าภัยรินสิ้นตังหลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าวัดวัดฝายหิน ท่านผู้อำนวยการคลื่น 104.50 รายการลำดับต่อจากนี้ไปเป๋นรายการเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ เวียงเวฬุคาม ป่าซาง น้อมนำเอารายการดังกล่าวมาอู้มาจ๋า มาอธิบายเพิ่มเติมเสริมต่อ ฉลองประสาทะศรัทธาความเจื้อความเลื่อมใส ในก๋านดำเนินชีวิตหื้อถูกต้องถ่องแท้ ก่อนอื่นนั้นเฮาก็จะได้นำปาญาติโยม ปากั๋นกราบพระไหว้พระต๋ามสมควรแก่เวลา 10 นาทีแรกตี้เฮาได้อู้กั๋นไว้ จะได้กราบพระไหว้พระ นมัสการพระแก้วเจ้าเรียบร้อย ก็จะได้เข้าสู่สวดมนต์บางบทบางประก๋าน ก่อนตี้เฮาจะเข้าสู่นิทานในค่ำคืนนี้ หรือรวบรวมเรียบเรียงลำดับลำดา บุญกิ๋นบุญตานตี้เฮาได้ทำกั๋นมาตั้งแต่เจ๊ามืด ก่อนจะเข้าสู่นิทรา บางท่านก็ 2 ทุ่มปาย 3 ทุ่มปาย 4 ทุ่มปายก็เข้าพักผ่อนจ๋ำวัด นอนหลับ เข้าหลับเข้านอนกั๋น จะได้ต่อสู้อุปสรรคขวากหนาม วันนี้เป๋นวันโกนเนาะ วันพูกนี้ก็เป๋นวันพระ เป๋นวันอัฐมีปู๋จา ตั้งอกตั้งใจ๋กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณพ่อครูบาอาจ๋ารย์ เจริญปอนตางเฟซบุ๊กไลฟ์เนาะ โยมแม่รัตดา ชัยมงคล กึ๊ดเถิงเหมือนกั๋น 2-3 วัน เออ เป๋นจาใดหายแซบหายสอยเนาะ เบอร์โทรศัพท์ เบอร์ใหม่ก็ 0615476539 เนาะ จะบ่ใจ้เบอร์ใหม่ เบอร์สำรอง เบอร์นั้นยังบ่ได้เปิดเตื้อ 0615476539 เนาะ อันตั้งอกตั้งใจ๋ว่าเนาะ อาราธนาคุณฮักษาเนื้อฮักษาตั๋วเฮาเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ นะมามิติรัตนัตตยัง สิทธิกิจจัง สิทธิกัมมัง สิทธิลาภัง ภวันตุเม สิโรเมพุทธะ เตวัญจะ นราเต ภุมมะเตวตา อิสโร ทักขิณะ ปะหุง วามหาเถ วิสุกัมมะ สิทธิกิจจัง สิทธิกาเล สิ ตถาคตัง สิทธิเตเจนะ อาจาริเย ปะมา นะมามิหัง วินทิเต อริยปาทะ อันตรายา วินัสสันตุ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ หุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ คาถาปู๋จาพระเจ้าทันใจ๋เน่อ ตะมะหัง ขิปปะจิตตะ พุทธัง อะภิปูชะยามิ ตะมะหัง ขิปปะจิตตะ พุทธัง สิระสา นะมามิ ขิปปะจิตตะ พุทธานุภาเวนะ สะทา มะหายาโส ภะวันตุเม ขิปปะจิตตะ พุทธานุภาเวนะ สะทา มะหาลาโภ ภะวันตุเม ขิปปะจิตตะ พุทธานุภาเวนะ สะทา สุทธี ภะวันตุเม มหาเถรา มหาลาภา อริยะ อิทะ อริยะ อิทะปะกะถา อุตตมะสีละสัมปันนา นรเทเวหิ ปูจิตา มหากัจจายนะเถโร มหาลาโภ จะ สีวลี อิทิโก อุปะคุตโต ติวรนาเมนะ วิสุตตา วันทามิหัง ตโย เถเร มหาลาภะ ปะสาทิเก เต มะรา ปัจจยาทิหิ ปูชาระหา สุมาณิตา มหาลาภา อุปัชชันตุ มัยหัง สักการะกาลิโน ขะมะนา ขะมะนัง มัยหัง วะโสทิวา สังวัตตะตุ วะโสทินา วานิจัง พุทธะธัมมะตัง เวปุรัง อธิคัจฉะตุ วันทามิหัง ตโย เถเร สิระสา ทิพะคาระโว สัพพะกาเล กาลานุภานะ สัพพะกาเลนะ ธัมมัตถาพัฒนา เม สะมิชฌันตุ มหาเถรานุภาเวนะ สัพพะกิจจัง สะมิชฌันตุ มหาสักการานุภาเวนะ มหาลาภา ภะวันตุเมติ กะระณียะมัตถะกุสะเลนะ ยันตังสันตังปะทัง อภิสะเมจจะสะโก หุจูจะสุหุจูจะสุวะโจ จะสะมุตุ อะนะติมะเน สันตุสะโก จะสุภะโร จะอัปปะกิจโจ จะสันละหุกะวุติ สันตินทริโย จะนิปะโก จะอัปปะคะโภ กุเรสุ อะนะนุขิโต นะจะคุตัง สะมาจะเร กิญจิเยนะ วิญญูปะเร อุปะวะทะโย สุขิโน วะเขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะภูตัตถิ ทัสสะ วา ถาวะระวา อะนะวะเสสา ทีฆะวะเย มะหันตา วะ มัชฌิมา รัสสะกา อนุกะตุรา ทิฏฐาวะ เย จะ อะทิฏฐา เย จะ ทุเร วะสันติ อะวิทุเร ภูตาวา สัมภะเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะปะโรปะรัง นิกุเภทะ นาทิมัญเญทะ กะทะจินัง กิญจิ พยาโรสนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขะมี ไฉยะมาตา ยะถานิยัง ปุตตัง อายุสา เอกะปุตตะ มะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโรคะสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะทัสสะ วิคะตะมิโท เอตัง สัตถิง อะทิฏฐายะ บรมะเมตตัง วิหารัง อิทัมมา อุทธิฏฐิญจะ อนุปะกะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินัยยะเขตัง นะหิ จาตุกัพพะสะยัง ปุนะเรติติ กะระณียะเมตตะสุตตัง วิรูปะเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม ชัพพะยา ป ปุตเตหิ เม เมตตัง เมตตัง คันหาโคตมะเกหิ จะ อะปาทะเกหิ เม เมตตัง อะปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปาเทหิ เม มามัง อะปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จะตุปาโท หิงสิ มามัง หิงสิ ปะหุปะโต สัพเพสัตตา สัพเพปาณา สัพเพภูตา จะ เกวะลา สัพเพภัตตารานิ ปัสสันตุ มา กิญจิ ปาปะมา คะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชิกา สัตตะปะตี อุณณานาภี สะระภู มุสิกา คัตถา เม รักขา คัตถา เม ปะริตตา ปะฏิคคัมมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สะโต ปะปะกะโห ตุ สุปิณัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สะโต ปะปะกะโห ตุ สุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สะโต ปะปะกะโห ตุ สุปิณัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ ต่อไปก็ไหว้คุณรวมเน่อ ก่อนตี้เฮาจะเข้าสู่นิทาในค่ำคืนนี้ คุณรวมหรือคุณหลวงเนาะ ตี้เฮาต้านตังหลายฝักใฝ่ในสิ่งตี้มันเป๋นมงคลเนาะ พุทธมะอาอุ นะโม พุทธายะ นะตะวา นะกาลัง ทวาทัสสะ มาตากุณัง สัพพะปาปัง วินาสสันตุ โมคคัลลัง เอกวีสติ ปิตากุณัง สัพพะปาปัง วินาสสันตุ พุทธกาลัง สัพพัญญสสะ พุทธกุณัง สัพพะปาปัง วินาสสันตุ ทาคารัง อัฏฐติงสะ สัมมะกุณัง สัพพะปาปัง วินาสสันตุ ยะกาลัง จตุทัสสะ สังฆะกุณัง สัพพะปาปัง วินาสสันตุ สาธุ อิติปิโส ภะคะวา ปิตากุณัง มาตากุณัง พุทธกุณัง ธัมมะกุณัง สังฆะกุณัง อาจาริยะกุณัญจะ อะหัง วันทามิ ศิรสา ข้าพเจ้าขอยอมือ 10 นิ้ว นบน้อมไหว้ยังคุณพระปิตา 21 คุณพระมารดา 12 คุณแม่โพธิ์ศพ 39 คุณพระพุทธเจ้า 56 คุณพระสัทธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ 10 คุณอัคระ 33 คุณอัศวาส คุณปัสสวาส คุณพระเจ้าแก้วทั้งสามประการ คุณศีลห้า คุณศีลแปด คุณศีล 10 คุณศีล 227 คุณ 311 ภิกษุณี คุณพระปัญญาญาณ คุณพระโสดา คุณพระสกิทาคา คุณพระอนาคา คุณพระอัฏฐอรหันตา คุณมรรคละ มรรคสี่ ผละสี่ นิพพานหนึ่ง เป๋นแปด คุณพระนิพพานหนึ่ง เป๋นเก้า คุณตานะปารมี ศีลปารมี เนกขัมมะปารมี ปัญญาปารมี วิริยะปารมี ขันติปารมี อธิฏฐานปารมี เมตตาปารมี อุเบกขาปารมี ทั้งคุณพระสัทธรรมเจ้า 84,000 พระธรรมขันธ์ คุณพระบาท คุณพระธาตุเจ้าเจดีย์ 12 ราศี ตั้งแต่ชวดหนู ฉลู วัวขาน เสือ เถาะ กระต่าย มะโรง งูใหญ่ มะเสง งูเล็ก มะเมีย ม้า มะแม แปะ วอก ลิง ลักกา ไก่ จอหมา คุณหมู คุณหมู คุณพระอาสนะ คุณพระมหาโมคคัลลาน คุณพระมหาเถร คุณสามเณร คุณตรีนิสิงเห 21 คุณพระวิหารแสน คุณพระจักรวาล ขออย่าได้มีมารมาผจญแป๊ ด้วยกุศลตี้ข้าพเจ้าไหว้พระนบธรรมระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณพระพุทธเจ้า พระธรรมเจ้า คุณพระสังฆเจ้า คุณอริยเมตไตรเจ้า คุณครูบาอาจ๋ารย์เจ้า ขอจงมีอิทธิเตจะแก่ข้าพเจ้า สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะตถาคโต สิทธิเตโช จโย นิจจัง สิทธิลาโภ นิรันตรัง พุทธสิทธิ ธัมมสิทธิ สังฆสิทธิ สัพพสิทธิ ภวันตุเม พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด ปะโมเมตัง ปะจีวินัง สุขโตจุติ จิตตะเมตัง นิพพานัง สุขโตจุติ สาธุ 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 เอาละญาติโยม ได้ฟังสวดมนต์ก่อนจะหลับจะนอนในค่ำคืนนี้ 40 นาที วันนี้ก็ว่าเถิงคุณพระพุทธพระธรรมพระสงฆ์ ไหว้สรรพคุณหื้อเฮาต้านตังหลาย มันมีอยู่แค่เนี้ย ญาติโยม ตี้เฮาได้เกี่ยวข้อง ข้องเนื่อง ข้องแวะ ถ้าเฮาสนใจ๋ใส่ใจ๋ บั้นปลายชีวิต เบื้องต้น ท่ามกลาง และที่สุดเนาะ น้ำธรรมกำสอนของพระพุทธเจ้าเนี่ย ไพเราะในเบื้องต้นก็อาทิกัลยาณัง ไพเราะในท่ามกลางก็มัชเชกัลยาณัง ไพเราะในที่สุดก็ปริโยสานกัลยาณังเนี่ย เฮาอาจจะได้ยินเบื้องต้น อาจจะได้ยินท่ามกลาง อาจจะได้ยินในที่สุดเนี่ย วันเวลาผ่านไป เฮาเยียะอะหยังอยู่ เฮาทำอะหยังอยู่ จะดีจะฮ้าย จะวุ่นจะวาย แต่ละวันแต่ละวัน 365 วัน ผ่อไปผ่อมา บ่าเดี่ยวนี้ก็ 5 เดือนผ่านไปแล้วเนี่ย 5 พฤษภาผ่านไปแล้ว 6 มิถุนาเข้ามาได้ 2 วันน่ะ วันพูกก็จะเป๋นวันศีลแถมแล้ว วันนี้ก็จะเป๋นวันโกนเนาะ เฮามาอยู่วันนี้ได้ เฮาอาศัยป้ออาศัยแม่ลอ ป้อแม่เปิ้นมีคุณอย่างใด เฮาก็ต้องระลึกนึกเถิง คุณป้อ 21 คุณแม่ 12 เปิ้นเลี้ยงดูปูเสื่อ ดูแลเอาใจ๋ใส่ ข้าวน้ำกำป้อน ข้าวน้ำกำม่าน กิ๋นข้าวกับก้วย ได้วางแข้งวางขา เอาหัวหนุนตัก หนุนแข้งหนุนขา ขี้ใส่ป้อขี้ใส่แม่ ป้อแม่ก็ได้กิ๋นขี้ลูกขี้เต้า คนแต่ก่อนเปิ้นมีความกตัญญูลอ ต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ บ่าเดี่ยวนักแกญาติโยม บ่ต้องไปหวังเปิ้งใผละ กำสอนของพระพุทธเจ้าเปิ้นถึงบอกว่า อัตตาหิอัตตโนนาโถนะ ตนแลเป๋นตี้เปิ้งของตน โกหินาโถปโรสียานะ เปิ้นบอกเอาไว้ว่า ป้อแม่ปิต๋ามารดาเฮานั้น ฮักเปิ้นคงมั่น บ่มีวันจ๋าง เริ่มต้นแต่เก๊าเต้ายอดสุดป๋าย ตึงบ่ยอมลางทิ้งขว้างลูกได้ ยามเป๋นเด็กขา อืออาฮ้องไห้ ลำบากเพียงใดบ่ก๊าน เดิ็กเดิ่งเกิ่งคืน บ่ไหวสะท้าน อดทนเสี้ยงต้านจุคืน แต่ลูกเดี๋ยวนี้จังมีขัดขืน ป้อแม่กล้ำกลืน ทนฝืนร้องไห้ สมัยโบราณลูกนั้นทำได้ ว่าบอกสอนไปเตื้อแต๊ หื้อเยียะก๋านหยังตั้งใจ๋จ๋นแป๊ ปรับตั๋วต้องแก้ไขเอา กำสอนบอกยั้น มันฝังเถิงหัว อย่างนักเรื่องนักเรื่องเบา เข้าใจ๋ถูกต้อง ละอ่อนสมัยนี้เป๋นใดขัดข้อง ท่านลองกึ๊ดผ่อดูเต๊อะ แม้เรื่องก๋านกิ๋น ได้ยินปะเลอะ ตึงเพ้อว่าอั้นหนอนาย ของลำบาก ของลำแม่เยียะ ละขว้างเสียหาย ชอบกิ๋นสบายในร้านในห้าง ยามป้อแม่มี กิ๋นขว้างเบอะขว้างบะ ป้อแม่ต๋ายละ เป๋นบ่าห้อยน้อยจา เป๋นบ่าแหลมแต๋มแต๊ะ ความฮักผูกพันมันเลยบิ่นบ้าง ใจ๊สตางค์ ใจ๊จ่ายสตางค์บ่กึ๊ด ป้อแม่สอนหยังยังทำฮึดฮัด ปัดม้างขว้างเสี้ยงบ่เอา คนแต่ก่อนนั้น แม้เปิ้นโง่เขลานะ แม้เปิ้นโง่เขลา กำกึ๊ดบ่เบาเข้าใจ๋ถูกต้อง แม่เยียะอาหารลูกนั้นเกี่ยวข้อง ลูกนั้นรับรองลำแต๊ ฝีมืออาหารแม่นั้นเลี่ยมแล่ แม้ตุ๊กข์ยากแขเงินคำ ผักกาดใส่ฮ้า ป๋าจี่ป๋าต๋ำ มันหยังมาลำ ยำกิ๋นกับข้าว บ่าเดี่ยวตุ๊กข์ใจ๋เป๋นลูก เป๋นใดลูกเต้า บ่เอาฮีตฮอยแบบเก๊า เดิ็กเดิ่งเกิ่งคืน ฝืนมาเมื่อเจ๊า ปากั๋นล่นเข้าหามัน เข้าสะดวกซื้อ ล่ำลืออวดกั๋น ขายฮอดคืนวัน มันจ๋ำเป๋นเสี้ยง ป้อแม่ตุ๊กข์ใจ๋ ดวงหทัยหม่นเมี่ยง เลี้ยงลูกได้เพียงเต้าอี้ วันนี้จักมาอู้จ๋าบอกจี้ บ่ใจ้จู้จี้หากำ คนบ่าเก่านั้นมันตึงจดจ๋ำ ป้อแม่เปิ้นนำ ทำตั๋วอย่างหื้อ ขอลูกปุตต๋าได้มาผ่อยื่อ หื้อเขาได้ลือเล่าไว้ กตัญญูต๋าหาตางฮับใจ๊ หื้อป้อแม่ได้ยินดี อย่าเป๋นลูกยักษ์ ลูกเปรต ลูกผี เป๋นลูกตี้มีสลีเกิดก้อง ฮู้จักตอบแตน แตนคุณถูกต้อง ป้อแม่ใจ๋ปองเป่งวะ ขอหื้อจิตใจ๋สดใสดั่งพระ ธรรมะอย่าได้ลืมลา ฮ่ำเฮียนสูงแต๊หื้อแก่ผญา ฮู้ใจ๊ปัญญาอย่าลืมนะเจ้า สองคนนี้นา เลี้ยงมาผ่อเฝ้า จ้วยเหลือหื้อเฮาสูงล้น บุญคุณมีหลายมากมายท่วมท้น ตั้งแต่เริ่มต้นสืบมา ข้าวขอลาวางลาไว้เต้าอี้ก่อน และนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้ป้อแม่เป๋นอรหันตา อรหันตี ประจ๋ำครอบครัว เฮาต้านตังหลายพึงสังวรระลึกนึกเถิงพระคุณของต้าน ได้อู้ได้จ๋าอันเรื่องของพระเจ้า พุทธเจ้า 45 ของพระพุทธเจ้า 45 พรรษาของพระพุทธเจ้า มาเถิงเรื่องกัปปิยะโวหารระหว่างตุ๊เจ้ากัปปิยการกนะ เกี่ยวกับก๋านใจ๊เงินใจ๊ทอง พระพุทธเจ้าตรัสหื้อยินดีในของตี้สมควร ก๋านใจ๊เงินและทองทรงยอมรับว่าเป๋นความจริง เมื่อมีผู้ผลิตสิ่งของขึ้นมา ส่วนมากเขาก็ต้องก๋านจำหน่าย เพื่อเอาเงินเอาทองไปจากก๋านจำหน่าย กลับมาผลิตต่อ ตุ๊เจ้าเฮาก็มีความถูกต้องใจ๊สอยบริโภคต๋ามแบบพระ เจ้นเสบียงเดินทาง แต่พระด้วยกั๋นบ่อาจจะผลิตสิ่งนั้นได้ เมื่อมีฆราวาสญาติโยมเปิ้นถวายเงินถวายเทาะถวายปัจจัย อันเป๋นกัปปิยการก ก็มีไวยาวัจกรเก็บ แล้วเขาก็ดำเนินจัดซื้อสิ่งของตี้สมควรต๋ามตี้พระบอกนำมาใจ๊ ทรงยินดีในส่วนนี้ ต่อมาพระอุปนันทะสักยบุตรบ่ทำต๋ามธรรมเนียมเดิมในเรื่องของเงินของทองตี้ต้องหื้อกัปปิยการกจัดก๋าน ภิกษุรับเอง รับเงินรับทองเอง ทรงมีพระวินัยบัญญัติห้าม หนึ่ง รับเองไม่ได้ ให้คนอื่นรับแทนไม่ได้ ยินดีในเงินในทองที่มีผู้เก็บไว้ให้ก็ไม่ได้ บ่กึ๊ดห้ามว่าบ่ควร เฮาฮับไว้บ่ได้ แล้วรับเองหรือหื้อคนอื่นฮับ แล้วยินดีรับเขาไว้หื้อเขา แม้รับด้วยจิตบริสุทธิ์ เช่นบ่อยากจะรับ แต่ภิกษุรูปอื่นๆ รับ เกรงภิกษุรูปอื่นๆ จะตำหนิ ภิกษุที่รับด้วยจิตบริสุทธิ์เช่นนี้ก็บ่ป๊นอาบัติ เพราะท่านระบุว่าต้องอา เพราะอกิริยาคือบ่ทำก๋านห้ามนะ เงินทองเหล่านั้นเป๋นนิสสัคคีย์ ตั๋วภิกษุเป๋นอาบัติปาจิตตีย์ อันเงินทองตี้ภิกษุรับมา ภิกษุจะต้องสละแก่สงฆ์ ส่วนมากเปิ้นก็จะรับมาเป๋นของสงฆ์เนาะ พระอุบาลีเถระผู้เลิศด้วยในพระเจ้าพระสงฆ์ทั้งหมดด้วยพระวินัยว่าเงินทองที่ภิกษุสละแล้วนั้น ถ้ามีอุบาสกนำไปแล้ว จัดกัปปิยวัตถุ เช่น เนยใส น้ำผึ้ง น้ำอ้อย นำมาถวายภิกษุเหล่านั้นฉันได้ ยกเว้นภิกษุผู้รับเงินรับทองเพียงรูปเดียวเท่านั้น ฉันบ่ได้แน่ ในคัมภีร์อรรถกถามีมติไปยังเรื่องอื่นๆ เกิดขึ้นกับเงินกับทองตี้ตุ๊เจ้าฮับมา หรือเรื่องอื่นๆ ตี้เงินทองนั้นเข้าไปเกี่ยวข้อง ถ้าอุบาสกนำเงินทองนั้นไปซื้อขนมมาถวายพระสงฆ์ ภิกษุรูปตี้รับเงินมา รับทองมาก็ฉันบ่ได้ ถ้าภิกษุบางรูปสละขนมนั้นหื้อคนทำก๋านวัดไป คนทำก๋านวัดนำมาถวายภิกษุนั้นก็ฉันบ่ได้ แม้สัตว์เดรัจฉานขโมยน้ำมันทาเท้าตี้เกิดจากเงินจากทองนั้น แล้วมันทำตกไปน้ำมันนั้น ภิกษุนั้นก็บ่ควรใจ๊ ภิกษุรูปตี้รับเงินรับทองจะนำน้ำอ้อยตี้อุบาสกมาถวายจากเงินนั้นก็บ่ได้เหมือนกั๋น นำน้ำมันเนยใสมาทำประทีปหื้ออ่านหนังสือ หรือใจ๊เพ่งกสิณ หรือจุดไฟยามนอนก็บ่ควร จะใจ๊ทาบาดแผลก็บ่ควร คนตังหลายเช่นละอ่อนวัดขะโยมเนาะ เอาวัตถุนั้นจ่ายซื้อเตียงตั่งเป๋นต้นก็ดี สร้างอุโบสถ สร้างโรงฉันก็ดี จะบริโภคใจ๊สอยก็บ่ควร แม้ร่มเงาของอุโบสถตี้ภิกษุรับเงินมานั้นร่วมสร้างตวย อันแผ่ไปอยู่ต๋ามเขตของบ้านเรือนก็บ่ควร ร่มเงาตี้เลยเขตไปค ควรอยู่ เพราะเป๋นของจรมา จะเดินทางต๋ามตางก็ดี สะพานก็ดี เรือก็ดี แปก็ดี ตี้เกิดจากเขานำมาจ๋ำหน่ายวัตถุนั้น สร้างไว้ก็บ่ควร จะดื่มจะใจ๊สอยน้ำตี้เอ่อขึ้นเต๋มปริ่มสระโบกขรณี ซึ่งเขาขุดด้วยวัตถุเงินทองนั้น ก็บ่ควร ปัจจุบันภิกษุบางรูปในสำนักยึดถือมติพระอรรถกถาจารย์ต๋อนนี้ เจ้ากล่าวหาตุ๊เจ้าตวยกั๋นว่า อยู่ในเสนาตี้บ่สมควร เพราะมีก๋านฮับเงินทองแล้วหื้อสร้าง ภิกษุรูปนั้นจึงบ่สมควรอยู่อาศัยในตี้หั้น กรณีนี้ต้องแยกแยะแต่ละรูปแต่ละรูปไป บางรูปท่านบ่ได้ทำอย่างนั้น ท่านปฏิบัติต๋ามพระวินัย บ่ละเมิดวินัยก็มีอยู่ แต่บางท่านบ่ประกาศความเคร่งครัดออกมาหื้อฮู้กั๋นกว้างๆ กรณีนำเงินไปฝากเอาดอกเอาผล ท่านมีวินิจฉัยว่า สงฆ์ตั้งวัตถุนั้นเป๋นของฝาก บริโภคปัจจัย แม้ปัจจัยเหล่านั้นก็บ่ควรแก่เธอ แม้อารามซึ่งเป๋นตี้อันสงฆ์รับไว้ ประชาชนร่วมกั๋นสร้าง ก็บ่ควรบริโภคใจ๊สอย ถ้าพื้นดินก็ดี พืชก็ดี อกัปปิยะ ซื้อด้วยเงินทองตี้บ่ถูกต้อง จะใจ๊สอยพื้นที่นั้น จะบริโภคอาหารนั้นก็บ่ควร ถ้าภิกษุซื้อพื้นดินอย่างเดียว เพราะปลูกพืชอื่นจะบริโภคก็ควรอยู่ บ่ได้ซื้อพืชมาด้วยเงินทองนั้น ถ้าพืชภิกษุนั้นซื้อมาเอง จะบริโภคก็บ่ควร ท่านอธิบายผลพวงจากเงินทองเป๋นนิสสัคคีย์ ผิดพระธรรมวินัย แม้ภิกษุผู้รับเงินจะสละแล้วปลงอาบัติ ก็เป๋นอย่างอื่นไป วิธีปฏิบัติเมื่อมีผู้ถวายเงิน กรณีถ้ามีคนนำเงินทองมาถวายภิกษุแล้วกล่าวว่า ข้าพเจ้าขอถวายเงินทองแก่สงฆ์ เพื่อหื้อพวกท่านสร้างอาราม ภิกษุนั้นจะรับเงินรับทองเช่นนี้ก็บ่ควร ในคัมภีร์มหาปัจจรี กล่าวว่าด้วยว่าเป๋นทุกกฎแก่ภิกษุรูปใดรูปหนึ่งที่รับเพื่อประโยชน์แก่คนอื่น ถ้าภิกษุนั้นปฏิเสธว่าจะรับเงินและทองนี้บ่สมควร คนที่ต้องการจะถวายกล่าวว่าเงินทองอยู่ในมือของพวกช่างไม้หรือพวกกรรมกร พวกท่านจงรับทราบงานที่เขาทำดีแล้วบ่ดีเพียงอย่างเดียวดังนี้ แล้วมอบเงินหื้อช่างไม้ไปก่อสร้างห้างแป๋ง จะรับก็ควร ถ้าเขากล่าวว่าเงินทองจะอยู่ในมือคนของผมเอง หรืออยู่ในมือของผมเอง ตั๋วท่านทำเพียงส่งข่าวเพื่อประโยชน์แก่บุคคล แม้อย่างนี้ก็ควร หมายความว่าเปิ้นถวายเงินแล้วจะสร้างหั้นสร้างนี่ ก็เหมือนปัจจุบัน เฮาจะสร้างกุฏิ จะสร้างอุโบสถ วิหาร ศาลาก๋านเปรียญ เปิ้นก็มอบหื้อไวยาวัจกรเป๋นผู้ดูแลเอาใจ๋ใส่ อันนี้เกี่ยวกับพุทธบริษัทกับพุทธบัญญัติเรื่องเงินเรื่องทอง เป๋นเรื่องละเอียดอ่อนนะ เป๋นเรื่องตี้เฮาต้านตังหลายหัน กรณีเงินทองของวัดตรงนั้นตรงนี้ เปิ้นเอาไปใจ๊จ่าย ก็มีคณะกรรมการผู้ดูแล มีไวยาวัจกรเป๋นผู้จัดก๋านไปต๋ามส่วนนั้นๆ นะ อันนี้ก็ถือว่าเป๋นเรื่องตี้ละเอียดอ่อน จะไปนับได้นับตัดสินใจ๋บ่ได้ เพราะตุ๊เจ้าบ่ได้สร้างเอง จ้างก็ต้องมีไวยาวัจกรดูแล จะเบิกจะจ่าย ก็เป๋น คือหมายความว่าเปิ้นกล่าวเอาไว้เรื่องก๋านเลี้ยงวินัยไว้แล้ว จึงนำมาเป๋นข้อเตือนจิตสะกิดใจ๋กับบรรดาญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ต่อมาก็ก๋านเสด็จอาปณะนิคม นิคมของชาวอังคุตระปชนบท เกนิยชดินถวายน้ำปานะคนแรก ราวปี๋ตี้ 3 ตี้ 4 เมณฑกะเศรษฐีนำเสบียงต๋ามส่งเสด็จ พระพุทธเจ้าเสด็จเถิงอาปณะนิคม อาปณะนิคม นิคมตลาด มีตลาดจ๋ำนวนมากมายเถิง 20,000 ตลาด จึงจื้อว่า อาปณะตลาด อาปณะแปลว่าตลาดนะ ชาวอังคุตระปะต่างมาซื้อมาจับจ่าย รวมกั๋นตี้นิคมนี้ พุทธเจ้าเสด็จมาพร้อมตวยตุ๊เจ้าพระสงฆ์ 1,250 รูป ประทับอยู่ แต่บางอยู่ตี้ป่าชายมา อยู่ตี้ชายป่ามหาวันเนาะ ชายป่ามหาวัน แต่บางสูตรท่านก็ได้กำหนดสถานที่ประทับแน่ชัด เมื่อเสด็จมายังอาปาณนิคม เกนิยชฎิลสดับข่าวพระสมณโคดม สักยบุตรเสด็จมาก็ดีใจ๋ เพราะได้ยินกิตติศัพท์ของพระองค์มาเมินแล้ว จึงปากั๋นมาเฝ้าเนาะ เล่าว่าเกนิยะเป๋นพราหมณ์มีทรัพย์นัก ต้องก๋านฮักษาทรัพย์ไว้ จึงถวายบรรณาก๋านแก่พระราชา ขอจับจองพื้นที่สร้างอาศรม แล้วบวชเป๋นดาบส คือชนินทร์ มีคนของเขามาอยู่ในพื้นที่ตวยปันตระกูล เวลากลางวันเกนิยชฎิลนุ่งผ้ากาสาวะ และสวมชฎา ตกกลางคืนบำเรอต๋นด้วยกามคุณต๋ามสบาย อันนี้ถือว่าเป๋นหมู่ตี้เปิ้นฮ้องว่าอยู่หมู่ชนินทร์คือนักบวช เขากึ๊ดว่าไปเฝ้าแล้วกึ๊ดว่าจะนำอะหยังไปถวายดี กึ๊ดว่าบุรพาจารย์ของหมู่พราหมณ์ ได้ผูกมนต์บอกไว้ในมนต์ว่า หมู่ฤๅษีผู้เป๋นบุรพาจารย์ ผู้เว้นก๋านฉันกลางคืน งดฉันในเวลาวิกาล หมู่ท่านยินดีในน้ำปานะ คือน้ำผลไม้นะ พระสมณโคดมก็บ่ฉันในกลางคืน งดฉันในเวลาวิกาล ท่านก็น่าจะยินดีน้ำปานะ แล้วส่งหื้อคนจ้วยจัดทำน้ำปานะเป๋นอันมาก แล้วหื้อคนหาบติดต๋ามไปเข้าเฝ้า ครั้นผ่านก๋านสนทนาปราศรัยกั๋นแล้ว พระพุทธเจ้ากราบทูลว่า ขอสมณโคดมโปรดทรงรับน้ำปานะของข้าพระพุทธเจ้า พระพุทธเจ้าตรัสว่า เกนิยะ ถ้าเช่นนั้นท่านจงถวายแก่ภิกษุตังหลาย ภิกษุตังหลายรังเกียจบ่รับประเคน ตรัสว่า ภิกษุตังหลายจงรับประเคนแล้วฉันเถิด เกนิยะถวายน้ำปานะแก่พระพุทธเจ้า ภิกษุสงฆ์ด้วยมือของต๋นเสวยแล้ว พระศาสดาทรงแสดงธรรมจบแล้ว เขากราบทูลหื้อทรงรับภัตตาหารตี้อาศรมของต๋นในวันรุ่งขึ้น พุทธเจ้าตรัสว่า ภิกษุมีมากถึง 1250 รูป และท่านก็เลื่อมใสยิ่งนักในหมู่พราหมณ์ เกนิยชนินทร์ทูลว่าต๋นสามารถถวายแด่ภิกษุสงฆ์และพราหมณ์ตี้ต๋นเลื่อมใสตี้จะเจิญมาได้ทั้งหมด คือตรัสหื้อเขากึ๊ดหื้อดี ภิกษุสงฆ์มีจ๋ำนวนนัก พรุ่งนี้จะมีตุ๊เจ้าเพิ่มแถม 300 ก็คือพระเสระและคณะศิษย์ จึงปฏิเสธหื้อเขากึ๊ดหื้อรอบคอบว่าจะเลี้ยงภิกษุไหวก่อ เขายิ่งเลื่อมใสตี้จะบ่ทรงรีบร้อนรับนิมนต์ กึ๊ดว่าทรงเกรงว่าอาหารจะเพียงพอ เขาจะเตรียมหื้อมากเพียงพอ เลี้ยงภิกษุได้ 1550 รูป อันนี้จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ฟังประจ๋ำค่ำคืนนี้ อันเรื่องของพระพุทธเจ้า ต๋ามรอยพระพุทธกิจ 45 พระพรรษา มาเป๋นเรื่องเป๋นเรื่อง ช่วงนี้ยังอยู่ในแคว้นอังคะเนาะ แคว้นคือหรือรัฐในอาณาเขตของมคธ ซึ่งจะเป๋นเรื่องต่อๆ ไป เป๋นวันเป๋นวัน หื้อญาติโยมสาธุชนได้ยินได้ฟัง เป๋นลำดับไป 40 นาที ป๊อบแป๊บป๊อบแป๊บกว่าจะหมดเวลา สาธุชนได้ยินได้ฟังแล้วก็นำไปเป๋นข้อพินิจพิจารณา ก่อนจะหลับจะนอนนึกเถิงบุญกุศลตี้เฮาได้ทำบำเพ็ญมา หื้อสำเร็จสำเร็จดังจิตปรารถนาทุกๆ คืน ทำบุญมาวันนี้วันคล้ายวันเกิด ครบรอบวันสำคัญสำคัญ ต้านตังหลายก็พยายามนำไปพิจารณา แล้วก่อนเข้าสู่วิถีชีวิตของเฮาต้านตังหลายว่า สักวาแดนสงบถิ่น แดนดินสินสงบ จะค้นพบแดนใดสุดใฝ่หา พื้นพิภพจบทั้งฝั่งคงคา บนเวหาสวงสวรรค์ชั้นพรหมินทร์ แดนสงบพบที่ใจใช่ที่อื่น ความชุ่มชื่นด้วยความดีใจมีศีล ใจสงบพบความสุขทุกแดนดิน ถิ่นสงบพบได้ที่ใจเอย ขอแผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังเพราะจิตคิดดีเอย สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ ใดๆ ในโลกล้วนสวัสดี ขออำนาจแห่งพุทธคุณ ธรรมคุณ สังฆคุณ อำนาจแห่งกตัญญูต่อป้อต่อแม่ อำนาจแห่งกตเวทิตาต่อครูบาอาจ๋ารย์ อภิบาลประทานพร หื้อญาติโยมสาธุชน หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง ขอ